వల్లభనేని వంశీని ప్రత్యేక సభ్యుడిగా గుర్తించడంపై టీడీపీ అభ్యంతరం వ్యక్తం చేస్తోంది. స్పీకర్ను కలిసిన టీడీపీ ఎమ్మెల్యేలు వంశీని ప్రత్యేక సభ్యుడిగా గుర్తించడంపై అభ్యంతరం వ్యక్తం చేశారు. మా పార్టీ నుంచి సస్పెండ్ చేస్తే మీరు అవకాశం ఎలా ఇస్తారని టీడీపీ సభ్యులు ప్రశ్నించారు. వంశీ ప్రస్తుతానికి ఏ పార్టీలో లేరు కాబట్టే ప్రత్యేక సభ్యుడిగా గుర్తించినట్లు స్పీకర్ చెప్పారు. స్పీకర్కున్న విచక్షణ అధికారం ప్రకారమే నిర్ణయం తీసుకున్నానన్నారు తమ్మినేని. మరిన్ని వివరాలు మా కరెస్పాండెంట్ లక్ష్మీనాథ్ అందిస్తారు. లక్ష్మీనాథ్. జ్యోతి, వల్లభనేని వంశీ విషయమై టీడీపీ ఎమ్మెల్యే టీడీఎల్పీ మొత్తం కొద్దిసేపటి క్రితం స్పీకర్ సీతారాం కలవడం జరిగింది. ఈ చర్చలో ప్రధానంగా వల్లభనేని వంశీ సీటు విషయం పైన టీడీపీ అభ్యంతరాలు వ్యక్తం చేసింది. అయితే స్పీకర్ కున్న విచక్షణ అధికారుల ప్రకారం వల్లభనేని వంశీ ప్రస్తుతం ఏ పార్టీలో కొనసాగిన నేపథ్యంలో అతన్ని ప్రత్యేక సభ్యునిగా గుర్తిస్తున్నట్లు స్పీకర్ చెప్పారు. ఇదే నేపథ్యంలోనే పార్టీకి అతను రాజీనామా చేయడంతో పాటు తెలుగుదేశం పార్టీ కూడా అతను సస్పెండ్ చేసిన నేపథ్యంలో ప్రస్తుతం ఏ పార్టీకి చెందని వానిగా గుర్తిస్తున్నామని ఈ మేరకే ప్రత్యేక సభ్యునిగా వంశీని గుర్తించడం జరుగుతుందని తదుపరి ఈ సెషన్ కొనసాగించేంత వరకు సీటు విషయం పైన ఇంకా ఖరారు చేయలేని నేపథ్యంలో ప్రస్తుతం టీడీపీ సభ్యులు కూర్చుంటున్న రోలోనే ఆయన కూర్చుంటాడని నెక్స్ట్ అసెంబ్లీ సెషన్స్ కు నిర్ణయాలు తీసుకునే అవకాశం ఉందని టీడీఎల్పీ నేతలతో స్పీకర్ చెప్పినట్లు తెలుసు.